SSM డెవలపర్స్ వారి శ్రీ కార్తికేయ మెగా టౌన్షిప్ జోగిపేట్. నీడ్ ఈస్ ద మదర్ ఆఫ్ ఇన్వెన్షన్ అంటూ ఇంగ్లీష్లో సామెత ఉంది. అక్కడో చోట నీడే కాదు, అతని చేతిలో కాసులు లేకపోవటం కూడా ఒక వెరైటీ వాషింగ్ మిషన్ ఆవిష్కరణకు బాటలేసింది. ఇంతకీ అతను కనిపెట్టిన ఆ వాషింగ్ మిషన్ చూద్దాం పదండి. చోట ఒక రైతు బిడ్డకి బండ మీద బట్టలు ఉతుక్కుని విసుగు చెందేసింది. వాషింగ్ మిషన్ ఒక్కటుంటే బట్టలు ఉతుక్కునే బాధే ఉండదు అన్న ఆలోచన తలెత్తింది. ఆలోచన అయితే వచ్చింది, కానీ ఆర్డినరీ వాషింగ్ మిషన్ కొనుక్కోవాలన్నా కూడా చేతుల్లో కాసు లేని పరిస్థితి. అయితే వాషింగ్ మిషన్ గురించి ఎంక్వైరీ చేసే క్రమంలో వాటిని రిపేర్ చేసే షాపులో అసలు ఆ యంత్రం ఎలా పనిచేస్తుంది అన్నది డీప్గా గమనించాడు. దీంతో ఈ మాత్రం దానికి వాషింగ్ మిషన్ కొనుడెందుకు అనిపించింది. వెంటనే అటక మీదుండే ఒక పాత మోటార్ తీశాడు, దానికి రివైండింగ్ చేయించాడు. పెరట్లో ఓ మూల ఉండే పెద్ద ప్లాస్టిక్ డ్రమ్మును పట్టుకొచ్చాడు. ఓ పాత ఫ్యాన్కు ఓ చక్రం జత చేసి దాన్ని ఆ డ్రమ్ముకు బిగించేశాడు. మోటారుకు డ్రమ్ముకు బిగించిన చక్రానికి బెల్ట్ జాయింట్ చేశాడు. రెడీ చేసిన వాషింగ్ మిషన్ డ్రమ్ములో ఫుల్గా నీటిని పోయటం, ఆ నీటిలో వాషింగ్ పౌడర్ వేయటం, ఆ తర్వాత ఉతకాల్సిన బట్టలన్నీ ఆ డ్రమ్ములో వేసేయటం వెంటనే జరిగిపోయాయి. అంతా రెడీ చేసి మోటార్ ఆన్ చేసిన కొద్దిసేపటికి మట్టి కొట్టుకుపోయిన బట్టలన్నీ శుద్ధంగా క్లీన్ అయిపోయాయి. అటు ఇటుగా ఒక 1000 రూపాయల ఖర్చుతో సిద్ధమైన ఈ వాషింగ్ మిషన్ చూసి ఇది తయారు చేసిన ఆ విలేజ్ సైంటిస్ట్ని పొగడ్తలతో ముంచేశారు. సోషల్ మీడియాలో ఈ వాషింగ్ మిషన్ను చూసిన నెటిజన్లు రకరకాలుగా స్పందించారు. వేలల్లో కరెంటు బిల్ అవుతుందని ఒకరంటే, ఇది 150 లీటర్ల వాషింగ్ మిషన్ అంటూ మరొకరు చమత్కరించారు. దుప్పట్లు ఉతుక్కోవటానికి ఇంతకంటే మంచి వాషింగ్ మిషన్ మరొకటి ఉండదంటూ మరికొందరు కామెంట్ చేశారు. మొత్తానికి ఓ పల్లెబిడ్డ తయారు చేసిన ఈ లో కాస్ట్ వెరైటీ వాషింగ్ మిషన్ సూపర్ ఇన్వెన్షన్ అంటూ సర్టిఫికెట్ అయితే ఇచ్చేశారు.